ప్రైజ్ ది లార్డ్. దేవుని నామానికి మహిమ కలుగునుగాక. దేవుని మాటకు మనం విధేయులై ఉండవలెను. మరి ఆయన మాటకు లోబడి మనము ఆయన మాట ప్రకారం విధేయులై ఉన్న ఎడల మనము దీవించి ఆశీర్వదించబడతాము. దేవుని వాక్యం సెలవిస్తుంది. ఆదికాండము 41వ అధ్యాయము 40వ వచనం. నీవు నా ఇంటికి అధికారివై ఉండవలను, నా ప్రజలందరూ నీకు విధేయులై ఉందురు. సింహాసన విషయంలో మాత్రమే నేను నీకంటే పైవాడను ఉందునని యోసేపుతో చెప్పెను. ఫరో కలల భావము యోసేపు గారు చెప్పినప్పుడు యోసేపు గారిని ఆ దేశానికి మంత్రిగా చేశారు. అయితే మరి ఫరో ఏమని చెప్తున్నాడంటే యోసేపు గారితో, మరి నేను మా ఇంటికి నువ్వు అధికారివై ఉండవలను, ఈ ప్రజలందరూ నీకు విధేయులై ఉందరు. విధేయులే అంటే ఎప్పుడైతే మాటకు లోబడతారో అది విధేయత. ఆ విధంగా ఉండేది విధేయత. ఎవరి మాటకైతే మనం లోబడి ఆ మాట ప్రకారం మనం ముందుకు వెళ్తామో అది విధేయత. ఈరోజు దేవుని మాటకు మనం లోబడాలి. మరి యోసేపు మాటకి ప్రజలు లోబడి ఉన్నందున మరి ఆయనకి ఫరో రాజే సాగిలపడ్డాడు. మరి దేవుని కనికరం ఉన్నప్పుడు దేవుని మాటకు లోబడ్డ యోసేపుని బట్టి, ఆయనకున్న విధేయతను బట్టి ఆయనకు ప్రజలు లోబడి ఉన్నారు. మరి ఈరోజు మనము దేవుని మాటకు లోబడుతున్నామా? ఆయన మాటకు విధేయులై ఉన్నామా? మరి మనం అది జ్ఞాపకం చేసుకోవాలి. ఏ విషయంలోనైనా ప్రభు మాటకు మనం లోబడి ఉండాలి. ఆయన ఏది పాపం అని చెప్తున్నాడో, ఏది తప్పు అని చెప్తున్నాడో ఆ మాటకు మనం లోబడి మనం ముందుకు వెళ్ళాలి. మన ఇష్టానుసారంగా మనం ఏది కూడా చేయకూడదు. ఎందుకంటే ప్రభు మాటలు ఎంతో విలువైనది. తీతుకు రాసిన పత్రిక 3వ అధ్యాయం 1వ వచనంలో, అధిపతులకును అధికారులకును లోబడి విధేయులుగా ఉండవలనని మరి దేవుడు చెప్తున్నాడు. అధికారులకు అధిపతులకు మనం ఎక్కడైనా జాబ్ చేసినప్పుడు మన బాస్ చెప్పిన మాట మనం వినవలసి వస్తుంది. అంటే వారు తాత్కాలికంగా ఉద్యోగం ఇచ్చిన వారి మాటని మనం విన్నప్పుడు మరి పరమ తండ్రి మనల్ని సృష్టించిన పరమదేవుని మాట కూడా మనం వినవలసి ఉన్నది. మరి ఆ విధంగా మనం అధికారులకు ఎలాగైతే లోబడి విధేయత కలిగి ఉంటామో, మన అధికారి అయిన యేసు ప్రభు వారికి కూడా ఆయన మాటకి మనము లోబడి విధేయత కలిగి ఉండాలి. ఆయన ఒక మాట చెప్పినప్పుడు ఆయన మాట ప్రకారం, ఆయన చిత్త ప్రకారం మనం లోబడి ఉండి ముందుకు వెళ్ళినప్పుడు మనం ఆశీర్వదించబడతాం. యోసేపు గారి జీవితంలో కూడా ప్రభు మాటలకు లోబడి విధేయత చూపాడు. విధేయత చూపడం వలనే ఆయన ఆశీర్వదించబడ్డాడు. ఆయన కింద అనేకులు విధేయత చూపుచున్నారు. ఈరోజు మనం విధేయత చూపిన మనకు ప్రభు మాటలకి మనని కూడా ఆశీర్వదించి మన కింద ఎంతో మందిని మన మాట వినేటట్టుగా వారిని కూడా విధేయులుగా మన దగ్గర ఉంచుతాడు దేవుడు. అందుకని ఈరోజు ఇప్పటి వరకు దేవుడి మాటకు లోబడలేదేమో, ఇక నుంచి ప్రభు నీ మాటకు నేను లోబడతాను, విధేయత కలిగి ఉందాము. ఎందుకంటే ప్రభు సన్నిధిలో మనం విధేయత కలిగి ఉన్న ఎడల మనం ఆశీర్వదించి దీవించబడతాము. అట్టి విధేయత మనందరికీ దేవుడు దయచేయునుగాక. ఆమేన్. మహాగణుడా, మహోన్నతుడా, నీకు వందనాలు, స్తుతులు, స్తోత్రాలు తండ్రి. గడిచిన సమయం అంతా కూడా మమ్మల్ని కాచి కాపాడి సజీవ లెక్కలో ఉంచిన దేవానికి స్తోత్రం. ఈ ఉదయంకాల సమయం అందున ప్రభువా, ఎక్కడెక్కడ ఏ బిడ్డలు ఏ మాటలు వినటలేదు, ప్రతి ఒక్క బిడ్డలు కూడా నీ మాటకు విధేయులై ఉండే కృప దయచేయి తండ్రి. నీ మాట వినుటకు సహాయం చేయి. గ్రూప్లో ఉన్న ఒక్కొక్క బిడ్డలని నీ గాయపడిన హస్తంలకు అప్పగిస్తున్నాను ప్రభువా. ఎంతమంది ఏ అవసరతలతో ఉన్నారు ఈరోజు, వారి ప్రతి అవసరత యేసు నామంలో తీర్చబడునుగాక. ప్రతి ఒక్క బిడ్డల జీవితంలో గొప్ప కార్యాలు జరుగునుగాక. మరి ఈ రోజుతో 6వ రోజులకు మమ్మల్ని నడిపించినందుకు నీ స్తోత్రం. రేపు ఆఖరి రోజు 7వ రోజు నాయన, ఎరికో గోడ కూల్చిన రోజు ప్రభువా. రేపటి దినాన సాయంత్రం జరగబోతున్న గూగుల్ మీట్లో మీరు తోడుగా ఉండండి. అనేకులు వచ్చుటకు ఆశీర్వదించబోటకు సహాయం చేయండి. మీరు వాక్యం ద్వారా సూటిగా మాట్లాడండి. మమ్మల్ని కూడా బలపరచండి. ఇక్కడ ఉన్న ఈ బిడ్డలు, గ్రూప్లో ఉన్న బిడ్డలందరినీ కూడా ఆశీర్వదించి నీకే మహిమ ఘనత ప్రభావాలు చెందిస్తూ యేసు నామంలో అడుగుచున్నాం తండ్రి. ఆమెన్.